అన్న జర ట్రాక్టర్ డ్రైవర్లు జాగ్రత్త అన్న. ఇలా ఇయ్యర్ మేర కొట్టకుర్రి. ఇయ్యర్ మేర కొడితే అట్టనే వెనక పల్టి పడితే ఆ రైతు యజమానికి దెబ్బ, ప్లస్ మీ ఫ్యామిలీ గిట్ట మిమ్మల్ని కోల్పోయినందుకు వాళ్ళు ఎంతో బాధపడతారు. కాబట్టి ట్రాక్టర్లు ఉన్న వాళ్ళు జర బురద పొలాలల్లో జర మొద్దులేసి అయ్యి వేసి ఇట్లా ఇయ్యర్ మేర ఫుల్ హీల్స్ దింపి దిగబట్ల దాంట్లో జర జాగ్రత్తగా ఉండండి దయచేసి ప్లీజ్ అన్న. ఎందుకంటే ఒక ప్రాణం పోతే మనకు తిరిగి రాదుగా. ఎవ్వరైనా సరే కన్న తల్లి బాధ ప్రేమ అసలు చెప్పలేం, వెలుకట్టలేం దాన్ని. కాబట్టి జాగ్రత్తగా ఉండండి అన్న దయచేసి ప్లీజ్.